নমস্কাৰ। অসম টুডে এক বিশেষ অনুষ্ঠান প্ৰতিভাৰ সন্ধানত, আৰু প্ৰতিভাৰ সন্ধানত অসম টুডেই অবিৰত প্ৰয়াস অব্যাহত ৰাখিছে। এগৰাকী শিল্পী যাৰ আছে অদম্য ইচ্ছা আৰু সপোন, কোননো সেইজন ব্যক্তি? চাওক অসম টুডেই এক বিশেষ প্ৰতিবেদন। মনত বহুত ডাঙৰ সপোন এবাৰ বলিউডৰ ছুপাৰষ্টাৰ সলমান খানক লগ কৰাৰ, কিন্তু মনত এই সপোন লৈ অসম টুডেৰ জৰিয়তে কেইটামান গীতেৰে ৰাইজৰ পৰা আশীষ বিচাৰিছে এইগৰাকী শিল্পীয়ে। বৰ্তমান এই শিল্পীজনৰ ওচৰত উপস্থিত আছে আমাৰ লখিমপুৰ লালুকৰ সাংবাদিক আমিনুৰ ৰহমান। আহক আমি পোনে পোনে এই শিল্পীজনৰ ওচৰলৈ গৈ মনৰ ভাৱ প্ৰতিভাৰ শুনাৰ উপৰিও কেইটামান গীতৰ কলি উপভোগ কৰোঁ। নমস্কাৰ। প্ৰথমে আমি অসম টুডে দৰ্শকসকলক মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। মই এতিয়া উপস্থিত আছোঁ লখিমপুৰ জিলাৰ লালুকত। মোৰ সৈতে উপস্থিত আছে এগৰাকী শিল্পী, সি তাৰ মনত বহুত প্ৰতিভা লৈ আমাৰ মাজত উপস্থিত হৈছেহি। এতিয়া তাৰ মনৰ কি প্ৰতিভা আছে আমি জানিম। তাৰ আগতে আমি প্ৰথমে তাৰ লগত চিনাকি কৰাই দিওঁ আপোনালোকক, যে সি কি উদ্দেশ্য লৈ আমাৰ মাজত সি উপস্থিত হৈছে বা কি কৰি মানে আমাক আকৰ্ষিত কৰিব বা অসমবাসীক আকৰ্ষিত কৰিব, তাৰ আগতে আমি তাৰ লগত অলপ চিনাকি হওঁ। আচ্ছা, মই এতিয়া আপোনাৰ ওচৰত আহিব লৈছোঁ। আপোনাৰ নাম কি? মোৰ নাম আমৰুদ্দি আলী। আপুনি কি কৰে? মই এতিয়া বেচেলৰ অৱ মিউজিক ডিগ্ৰী কৰি আছোঁ ৰাজীৱ গান্ধী ইউনিভাৰ্চিটিৰ পৰা। এতিয়া আপুনি যোনটো প্ৰতিভাস লৈ আমাৰ ওচৰত আহিছে, এতিয়া আপোনাৰ মনৰ ভাৱটো কি আছে অলপ জনাব নেকি আমাক? মই আগতে যিমান ৰাজ্য আছে অসমৰ, মই এইটো কৈ দিছোঁ কি মই মোক অসমীয়া ক'বলৈ অসুবিধা হয়। মই কাৰণ মই সৰুৰ পৰা বাহিৰতে থাকিছোঁ, তো সেইকাৰণে মানে অসমীয়া ক'বলৈ অকণমান দিগদাৰ হয়। তো এইকাৰণে মই সকলোৱে ৰাজ্যক ক্ষমা খুজিছোঁ আৰু মই হিন্দীত ক'ম, ঠিক আছেনে? আচ্ছা ঠিক আছে, আপ হিন্দী মে বলিয়ে। মেঁ ইসমে আনে কা আপ সবসে মতলব কি মিলনে কা ইহি মতলব মেরা মকসদ হ্যা কি মেঁ চাহতা হুঁ কি সবই আসাম কে বাসী জিতনে হ্যাঁ ওর বাহার কে সব মতলব কি সুনে কি মেনে ক্যা গানা লিখা হ্যাঁ মেনে বনায়া হ্যাঁ ইয়ে সব মে থোড়া থোড়া সুনাউঙ্গা ওর আশা করতা হুঁ কি আপ সবকো পসন্দ আয়ে। সেটা আপনি কোনটো গান গাবো বলে আপনি ভাবি আছে? মেঁ আপনা গানা ভি মেঁ সুনাউঙ্গা সবকো, থোড়া থোড়া সবকো সুনাউঙ্গা কুছ কুছ। মেরে পাশ 10 গানে হ্যাঁ, উসমে সে 5 গানে মেনে কমপ্লিট কর লিয়া, 2 গানে কে কাম চল রা হ্যায়, মেনে অভি তক 1 গানা ভি নহি নিকলা উনমে সে। মেনে কিশোর কুমার জো গায়ক হ্যায়, ও গায়ক কা জো গানা হ্যায় ও গানা আপ গা সকতে হ্যায় ক্যা? আচ্ছা, কিশোর দা কা ভি মেঁ আপ সবকো সবসে পেহলে উনকা হি সুনাউঙ্গা, ও তো বহুত উস্তাদ হ্যায়, উনকে জেসা তো হম কহাঁ। তো ফির ভি মেঁ কোশিশ করুঙ্গা কি আপ সবকো পসন্দ আয়ে, মেঁ উনকা এক গীত আপ সবকো সুনাতা হুঁ। হমে তুমসে প্যার কিতনা ইয়ে হম নহি জানতে, মগর জি নহি সকতে তুমহারে বিনা। হমে তুমসে প্যার কিতনা ইয়ে হম নহি জানতে, মগর জি নহি সকতে তুমহারে বিনা। মানা গম জুদাই কা উঠাতে হলো, জানে জিন্দগি কেসে বিতাতে হলো, ক্যা ক্যা যতন করতে হ্যায় হমে ক্যা পতা, ये दिल बेकरार कितना ये हम नहीं जानते, मगर जी नहीं सकते तुम्हारे बिना। धन्यवाद। बहुत सुंदर गीत परिवेशन करिसे। এতিয়া আমি তাৰ সৈতে আকৌ চিনাকি হ'ম যে সি মানে তাৰ মানে ভৱিষ্যত কি কি কৰিব আশা কৰিছে, কি পাই লৈ আমাৰ ওচৰত আহিছে, আগলৈ কি কৰাৰ তাৰ মনত হেৰি আছে, সেইটো লৈ পেলাই অলপ তাৰ ওচৰত কথা পাতিম। এতিয়া আকৌ আমি আমাৰ ওচৰত আপোনাৰ ওচৰত আকৌ আহি আছোঁ। এতিয়া আপোনাৰ ঘৰত কোন কোন আছে?
মেৰে ঘৰ মে মেৰা পাপা হে মা হে অৰ মেৰে সে ছোটা এক ভাই হে অৰ এক বহন হে অৰ মে হওঁ টোটেল হম লোক পাঁচ হে মাতা কি আছে নে নাই হে আপুনি কি সৰু পৰা ধৰক মানে কি মানে কৰিব বুলি হেৰি কৰিব ভাবিছে যে মোৰ ভৱিষ্যত এইটো আপোনাৰ লক্ষণটো কি হৈছে মে জব 2013 से मतलब मुझे गाने का शौक़ था तीन साल मतलब मेरा ऐसे ही गुजरा कि शौक़ शौक़ कुछ मतलब कुछ कर नहीं पाया कुछ भी कुछ नहीं था कुछ कर मतलब कुछ कर ही नहीं पाया कि बस शौक़ गाना ना लेकिन 2015 के बाद 16 में मैंने पहला गाना लिखा मेरा ख्वाहिश है गाने का नाम है पहला गाना लिखा उसके बाद मैंने गाना लिखते गया और तभी मैंने सोच लिया था कि मैं जब भी गाना बाहर निकलूँगा या मतलब कि अगर मैं छोड़ूँगा तो मैं यही सोच के गाना लिखा था कि मैं एक ना एक दिन बॉलीवुड में मतलब अपना गाना दे सकूँ बॉलीवुड में गाना दे सकूँ जिससे हमारे असम का भी नाम हो कि एक असम का लड़का जिसने बॉलीवुड लेवल तक का गाना लिखा कंपोजिशन किया तो उस हिसाब से मेरे पास कई गाने हैं जिनमें से पाँच गाने रेडी हो चुके हैं दो के काम चल रहे लेकिन पाँच गाने जो रेडी है मैंने एक भी गाना अभी तक रिलीज़ नहीं किया बाहर नहीं निकला ना ही यूट्यूब में डाला इसलिए नहीं डाला क्योंकि मेरा सपना था छोटा सा कि मैं प्लेबैक करूं सर आपने तो निश्चय निजे गान लिखी से ते हमारे धरक सकलक आपने निजे लिखा हमार गाना सुनाई मेरा दियो ठीक है मैं आप सबको मेरा एक गाना सुनाता हूँ थोड़ा सा ही सुनाता हूँ मैं गिटार के साथ सुनाता हूँ হালকা সে আমার জুনটো গান মানে আপনি লিখেছে মানে সেই গানটো স্কেল মে লে লে দম দিয়ে এক এহসাস হে তেরে লিয়ে ও মেরি জান তুম দেখো ইহা তেরে লিয়ে দিল কা জাহান এক এহসাস হে তেরে লিয়ে ও মেরি জাহান তুম দেখো ইহা তেরে লিয়ে দিল কা জাহান সর পে চড়া জব সে কবি খাব মে আকে দেখো কবি খাব মে আকে দেখো কবি খাব মে আকে দেখো মেরি কবি খাব মে আকে দেখো কবি খাব মে আকে দেখো কবি খাব মে আকে দেখো মেরি উসমে সে এক গানা হ্যাঁ আর নিজে লেখা আরো বেলা কিবা কি গান আছে আপনার ওর বি হে তো রোমান্টিক হর বি মানে মেরে জাদাতর কলেকশন যো মানে লিখা জাদাতর রোমান্টিক তো উসমে সে মে আপ সবকো ওর এক সুনাতা হুম যো মানে কাহা তা মেরা পহলা গানা খাইশ হ্যাঁ মে উসকো সুনাতা হুম আপ সবকো খাইশ হে তুমে পানে কি দিল মে জগি হেরে সনম খাইশ হে তুমে পানে কি দিল মে জগি হেরে সনম আজ সে পহলে কভি না এসা হুয়া থা মেরে সনম হো মেরে হম নবা তুম হি হো আরজু মেরি হো মেরে হম নবা তুম হি হো আরজু মেরি ছোড় গেয়ু না জানা জি না পাউঙ্গা তেরে বিন তুম হো মেরি জিন্দগি তুমে হি আপনা মানা তুম হো মেরি জিন্দগি তুমে হি
अपना माना वो ना। ये भी उसमें से एक है, मैं आप सबको थोड़ा थोड़ा ही सुना रहा हूँ, पूरा गाना नहीं है सब। ये मैंने आप सबको जितना भी सुना है ये 30% है गाना का, पूरे गाना है मेरे पास। मैं आप सबको आशा करता हूँ बहुत जल्द सुना पाऊँ। अगर ऊपर वाले ने आप सबने साथ दिया तो गाना ज़रूर आएंगे। আমি তো আশা করো যে আপনি যুক্ত প্রতিভাক লি আছে আপনার মনের আশা পূরণ হোক, আমি তো সেইটা কামনা করো। কিন্তু ইয়ার দ্বারা আপনার বলিউডের বহুত গান আছে, আপনি বলিউডের কিনা গান মানে পায় নাকি আপনি? জি মে মে বলিউড মে সে কই সিঙ্গার জিনকো মে বহুত পছন্দ করতা হুম, মতলব মে আপনা আইডল ভি মানতা হুম। উসমে সে এক হে আমারে অরিজিৎ সিং স্যার, উনকা গানা মে বহুত পছন্দ করতা হুম। तो मैं उनका एक गाना सुनाना चाहूँगा, रिसेंटली जो आपका रिलीज़ हुआ है छिछोरे मूवी का खैरियत, तो मैं उसको सुनाना चाहूँगा आप सबको, बॉलीवुड का गाना। खैरियत पूछो कभी तो कैफियत पूछो, तुम्हारे बिन दीवाने का क्या हाल है। दिल मेरा देखो ना मेरी हैसियत पूछो, तुम्हारे बिन दीवाने का क्या हाल है। अंजाम है जितनी भी हो दूरियां फिलहाल है, ये दूरियां फिलहाल है। ओ खैरियत पूछो कभी तो कैफियत पूछो, तुम्हारे बिन दीवाने का क्या हाल है। बहुत सुंदर लगे अपना गीत कटा शुनी पे इतना आम भाँ अपना जो भविष्य जो सपन आज अपना इतना सदू शेष मैं इतना आम अनुषानपर विदय लगार समय हो गई है इतना मैं सदू शेष मैं अपनी आम मैं ये कहक आपनर मन जो हेरी भविष्य सपन जो आपने कि विचार से मैं अपना मन कौन बापल मैं आम आए मैं सीट आम दर्शक अलग जाना दिए। मेरा सपना यही है कि मैं यही मतलब आशा करता हूँ कि मुझे मौका मिले बॉलीवुड में। मैंने जितने गाने लिखे आप लोगों ने सुना, उनमें से मैंने दो गाने आप सबको सुनाया, थोड़ा थोड़ा ही सुनाया। तो मेरे पास और गाने हैं, और अच्छे अच्छे गाने हैं जो मैं आशा करता हूँ कि भविष्य में आप तक पहुँचे, आप सब सुने। तो मैं जब फर्स्ट टाइम मैंने गाना लिखा था तब मैंने सोचा था, और मेरे जो माँ बाप है मेरे घर के फैमिली वाले सभी ने यही आशा किया था कि मुझे बॉलीवुड में मौका मिले। तो बॉलीवुड में मौका मिलने के लिए तो बहुत ही कठिन मतलब रास्ता गुजरना पड़ेगा। तो मेरा सपना यही था कि मैं सलमान खान सर से एक बार मिल पाऊँ, एक बार बस एक बार मुझे उनसे मिलना है एक बार। मैं उनका बहुत बड़ा फ़ैन भी हूँ, एक तरह से बहुत बड़ा फ़ैन हूँ, और मेरा सपना यही था कि मैं जितने गाने बनाऊँ उनके लिए बनाऊँ। तो मैं मेरा जितना गाना है मैं एक बार उन तक पहुँचाना चाहता हूँ, उनको कैसा लगे ना लगे वो उनके ऊपर है, लेकिन मेरा सपना है कि एक बार उनसे पहले मिल लूँ, उसके बाद ही मैं मतलब गाना बाहर निकालूँ या क्या करूँ, उसके बाद ही मैं आगे सोचूंगा। बट मुझे उनसे एक बार मिलना है, ये मेरा ख्वाहिश है उनसे मिलना। अपना बहुत आशा मैंने अपना बॉलीवुड अभिनेता सलमान खान हेरी कर लग करें इतना आप विषय लगे कि हेरी हो जाए अपना लग पार ना ना के बाप लगे अपना। मैं यही मानता हूँ कि जब से मैंने
গানা লিখা গানা গানা স্টার্ট কিয়া বহুত মুঝে কঠিনাই মিলি বহুত বহুত মানে সবকো কহনা চাহা কি কই ভি আগর মিউজিক লাইফ চুনে সোচ সমস কে চুনে মেরে মে তো ইতনাই কহুঙ্গা ওর হ্যাঁ মুঝে বহুত পরিশানি হুয়া ওর এক সময় তো এসা ভি থা মে ঝুঠ নাই কহুঙ্গা মে খুদ টুট গিয়া থা কি মে মিউজিক ছোড় দুঙ্গা বট মেরে যো প্যারেন্টস হ্যাঁ ফ্যামিলি মেরা যো ফ্যামিলি হ্যায় উন লোগোনে মুঝে কবি টুটনে নাই দিয়া ফ্যামিলি সপোর্ট কিয়া কি নাই তুম এক না এক দিন জরুর আগে বড়োগে মুঝে হমেশা মতলব ব্যাক সপোর্ট দিয়া তো উস হিসাব সে মুঝে লগতা হ্যায় কি ভগবান আল্লাহ উসকে রহম সে মতলব আভি তক জহাঁ পৌঁছা হো জিতনে মুকাম পে কি এক সময় তো মেরে পাস কুছ নাই থা না এক মেরা খুদ কা গানা ভি নাই থা বট আভি মেরে পাস পাঁচ গানে প্রেজেন্ট রেডি হ্যায় ওর দো গানে পে কাম চল রহা হ্যায় ওর ওর তিন গানে তো ওর ভি হ্যায় মতলব মেরে পাস দশ গানে হ্যায় মানে যো আভি তক লিখা হ্যায় কম্পোজিশন কিয়া তো উস হিসাব সে মুঝে লগতা হ্যায় কি মে মেহনত জিতনা কর রহা হো তো ইনশাআল্লাহ এক না এক দিন তো মে জরুর মিলুঙ্গা উনসে স্যার হদু হেহত মানে আমি আমার এই শিল্পীর কেটামান গান উপভোগ করিল আমি সকলোয় সকলে কামনা করো তার মনের যুন্তু প্রতিভাস লো আমার এই অসম টুডে স্টুডিওত আহি মানে আহিছিলে আমি অসম টুডের আমার সংবাদ গোষ্ঠীর তরফের পৰা এইজন শিল্পীক বহুত বহুত ধন্যবাদ জ্ঞাপন করছো আর আশা করছো যে তার সপোন যাতে সচলে পরিবর্তন হোক আর সি যুন্তু প্রতিভাস লো আমার ইয়াত আহিছিল যে বলিউডের অভিনেতা সলমান খানক লগ করব যাতে সি তার মনের আশাটা পূরণ হোক সেইটো কামনা করছো আর হমো অসমবাসীক আর আমার অসম টুডে সংবাদ গোষ্ঠীর তরফের পৰা এইটাই মানে অনুরোধ করে কও যে সিহতেও যাতে অলপ মানে দোয়া আশীর্বাদ করক যাতে এইজন মানে দুখিয়া গড়ের মানে শিল্পী এই শিল্পীটি তার মনের আশা পূরণ করে যাতে করব পারে যুন্তু আশা লো আমার ইয়াত আহিছিল যে বলিউডের অভিনেতা সলমান খানক লগ করব সি যেটা লগ করা সফল হোক সকলে দোয়া বা আশীর্বাদ এই বলিউডের মানে এই শিল্পীজনক করব আর আমিও আমার অসম টুডে সমূহ সংবাদ পরিয়ালের তরফের পৰাও তেওঁক শুভেচ্ছা জ্ঞাপন করছো সি যুন্তু মনের প্রতিভাস লো আমার ইয়াত আহিছিল যে বলিউডের অভিনেতা সলমান খানক লগ করব সেই লগটো যাতে সি নিশ্চয় করব পারে তার এই কামনা করছো বিহপুরিয়ার আমিনুর রহমান অসম টুডে।